بسم الله الرحمن الرحيم. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދުކުރަން. މި އުއްމަތުގެ ނަބިއްޔާ ކައުއިތުރު ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަން. މި ޞަލަވާތާ ސަލާމްގައި އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު އަޞްޙާބުން ޝާމިލް ކުރަން. ވާހަކަ ދެއްކުމުގެ 38 ވަނަ ޤައުމީ މުބާރާތުގެ ޝަރަފްވެރި މެހްމާން، އިމާރާތްކުރުމާ ގެދޮރުވެރިކަމާ ބިނާރާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް، ދިވެހި ބަހާ ސަޤާފަތާ ތަރިކައާ ބެހޭ ވަޒީރު އޮނަރަބަލް އާދަމް ނަޞީރު އިބްރާހީމް، ދައުލަތުގެ ޝަރަފްވެރިން، ޢިއްޒަތްތެރިން، ފަނޑިޔާރުން، ދިވެހިބަހުގެ އެކަޑަމީގެ މެމްބަރުން، ކޮމިޓީތަކުގެ މެމްބަރުން، އަދިވެސް މި ޖަލްސާއަށް ވަޑައިގެންނެވި އެހެނިހެން އެންމެހާ ޢިއްޒަތްތެރިން، ލޯބިވާ ކިޔަވާ ދަރިވަރުން، ބެލެނިވެރިން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ދެންމެ ތަޢާރަފްގައި ވިދާޅުވި ފަދައިން އަޅުގަނޑަށް އޮތީ ވަރަށް ފަސޭހަ ކަމެއް އެ ޖަލްސާ ތަޢާރަފް ކުރުން. މާ ދިގު ތަޢާރަފަކަށް ދާކަށެއް ނުޖެހޭނެ. މީ ވާހަކަ ދެއްކުމުގެ މުބާރާތުގެ 38 ވަނަ ޤައުމީ މުބާރާތް. އާދެ، މީ ދިގު މާޒީއެއް އޮތް ފުރާ ފުރިހަމަވެފައިވާ މުބާރާތެއް. 38 އަހަރަކީ ކުރު މާޒީއެއް ނޫން. އެހެންވީމަ، މި މުބާރާތް މިހާ ކާމިޔާބު ކަމާ އެކުގަ ދެމިގެން މިއައީ އެތައް ބައެއްގެ މިންނަތް ބުރަ މަސައްކަތުން. މި ޖަލްސާ ޝަރަފްވެރިކޮށްދެއްވުމަށްޓަކާ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް އަޅުންމެންނަށް އާބަސް ވިދާޅުވެ، އަޅުންމެންނާ މިރޭ ބައިވެރިވަޑައިގަތުމަކީ އަޅުންމެންނަށް ލިބޭ ނުހަނު ބޮޑު އުފަލެއް. އަޅުންނަށް އެނގޭ މި ދުވަސްކޮޅު ކެބިނެޓުގެ ވަޒީރުންގެ ދަތުރުފުޅުތައް ހުރީ ކިހިނެއްކަން، ކޮން ބުރައެއްގަކަން އެ އުޅުއްވަނީ ވެސް. އެހެންނަމަވެސް، ވަގުތު ހުސްކުރައްވާ ދެ ވަޒީރުން ވެސް މިތަނަށް ވަޑައިގެންނެވި ކަމަށްޓަކާ ވަރަށް ހިތުގެ ލޯތްބާ އިޚްލާޞްތެރިކަމާއެކު، ދިވެހިބަހުގެ އެކަޑަމީގެ ނަމުގަ، ދަރިވަރުންގެ ނަމުގަ، މުބާރާތުގަ ފަރިތަކޮށްދެއްވާ ހުރިހާ ފަނޑިޔާރުންގެ ނަމުގަ، އަދި ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންގެ ނަމުގަ ދެ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަރްޙަބާ ދަންނަވަން. އާދެ، އެއަށްފަހު އަޅުންމެންގެ ޖަލްސާގަ ވާހަކަފުޅު ދައްކަވަން ޚާއްޞަ މެހްމާނެއް އެބަ އިންނެވި. އަޅުންގެ ހަނދާނަކުން ނުފިލާ، އަދި އަޅުންމެން ބައެއް ހާލަތްތަކުގަ ކަންދިމާވާ ގޮތުން ވަރަށް ގިނައިން އެބޭފުޅަކާ އަޅުންމެންނަށް ބައްދަލުކުރަން ޖެހިދާނެ ހާލަތެއް ވެސް އަތުވެދާނެ. އެ ހުރިހާ ކަމެއް ހިތުގަ ބަހައްޓާ އަޅުން ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޑޮކްޓަރ ނާއިފަށް ވެސް މަރްޙަބާ ދަންނަވަން. އާދެ، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިންނާ، މެމްބަރުންނާ، ފަނޑިޔާރުންނާ، ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރްޙަބާ ދަންނަވަން. އަޅުން ހީވަނީ އަޅުންގެ ވާޖިބު އަދާ ކުރެވިއްޖެހެން. ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ހުރިހާ ބޭފުޅުންނަށް މަރްޙަބާ. އެހެންނަމަވެސް، ހަމަ ވަރަށް ކުރު ވާހަކައެއް ދަންނަވާލާފަ އަޅުގަނޑު އިށީންނަ ހިތްވަނީ. މުބާރާތަށް މިފަހަރު ކޮންމެސް ވަރެއްގެ ބަދަލެއް ގެނެވިއްޖެ. މީގެ ކުރީގަ މުބާރާތްތަކުގަ މުޅިން ވެސް ވާހަކަ ދެކެވިފަ ދަރިވަރުން، ނުވަތަ ވާހަކަ ދައްކާފަ ދަރިވަރުން ހުރީ ޕޯޑިއަމް ކައިރީ ހުއްޓި ހުރެގެން. މިފަހަރު ފުރަތަމަ ބުރު ދާނީ ޕޯޑިއަމް ކައިރީގަ ހުއްޓި ހުރެގެން ވާހަކަ ދެއްކުމަށް. އެއަށްފަހުގަ އަރުތަ ބުރަން ހޮވާލެވޭ އެންމެ މަތިން މާކްސް ލިބޭ 10 ދަރިވަރަކު ޕޯޑިއަމް ދޫކޮށްލުމަށްފަހު، ބޮލުގަ މިއަޅާ ކަހަލަ މައިކެއް އަޅާގެން ހާމަކަމާ އެކުގަ ސްޓޭޖް ބޭނުންކޮށްގެން ވާހަކަ ދައްކާނެ. މިފަހަރު އަޅުންމެން މި ބަދަލު މި ގެނައީ އެކުދިންގެ ހަޔާތުގަ ވާހަކަ ދެއްކުމަށް ހަމައެކަނި ޕޯޑިއަމެއް ނޫން ބޭނުން ކުރަން ޖެހޭނީ. އެކުދިންގެ ހަޔާތުގެ ދުވަސްތައް ވަޒީފާގެ މާހައުލުގަ ބޭނުން ކުރާއިރު، ނުވަތަ އުޅުއްވާއިރުގަ، މަތީ މަގާމްތަކުގަ މި ތިއްބެވި ބޭފުޅުން އެކަން ތަޖުރިބާ ކުރައްވާނެ. އެހެންވީމަ، ޕްރެޒެންޓޭޝަންތަކާ އެކުގަ މި މަސައްކަތް ކުރެވޭއިރު، އެއަށް ދެވޭ އަމަލީ ތަމްރީނެއްގެ ގޮތުގަ އަޅުންމެން މި ބަދަލު މި ގެނައީ. މިކަމަށްޓަކާ ފަނޑިޔާރުންނަށް ވެސް މައުލޫމާތު ދެވި، ދަރިވަރުންނަށް ވެސް އޭގެ މައުލޫމާތުތައް ފޯރުކޮށްދެވިފަ ވާނެ. އެކަން އެބޭފުޅުން ވެސް ވަރަށް ރަނގަޅަށް ބައްލަވާނެ. އަދި ދަރިވަރުން ވެސް އަޅުން ޤަބޫލު ކުރަނީ އެ އަރުތަ ބުރަށް ދާ ދަރިވަރުން ނޫނަސް މިކަމަށް ތައްޔާރުވެ ވަޑައިގަންނަވާށޭ. އަދި ޓީޗަރުން ވެސް އެކަމަށް ސަމާލުކަން ދެއްވާށޭ. އެއަށްފަހުގަ ދެން އަޅުން ދަންނަވާލަން އޮތީ، އަޅުންމެންނަށް ބުނާ އަޑު އިވޭ ދެއްތޯ، ދިވެހި ބަހަށް އެބަ ބީރައްޓެހިވޭ. އެ ހަޤީޤަތް ޤަބޫލުކުރުމާ އެކުގަ ވެސް އަޅުންމެން ޤަބޫލުކުރާ އެހެން ހަޤީޤަތެއް ވެސް އެބައޮތް. އެއީ، ދިވެހިބަހުގެ އެކަޑަމީ އިންތިޒާމް މިކުރާ މުބާރާތްތަކުގަ ބައިވެރިވާ ދަރިވަރުންގެ އަދަދު ހަމަ ގައިމުވެސް މަދެއް ނުވޭ. އެހެންމަ މީ އުފާވެރިކަމުގެ ނިޝާނެއް، މީ އުފާވެރިކަމުގެ އަލާމާތެއް، މީ އަޅުންމެންގެ ހިތަށް ފިނިކަން ލިބޭ ޚަބަރެއް އޭގެ ޒާތުގަ. މިއަހަރުގެ މަޒުމޫނު ލިޔުމުގެ މުބާރާތަށް ވާހަކަ ލިޔުމުގެ މުބާރާތާ ޅެންހެދުމުގެ މުބާރާތް ސްކޫލް ދަރިވަރުންނަށް ހުޅުވާލީމަ، 2600 ދަރިވަރުން މުޅި ރާއްޖޭން އެ މުބާރާތުގަ ބައިވެރިވި. މީ ކުޑަ އަދަދެއް ނޫން. އެހެންވީމަ، މިއިން އެނގެނީ ދަރިވަރުން އެބަ މިކަމަށް އެދޭކަން، އަދި މިކަމަށް އެދި ބަޔަކު މަސައްކަތްވެސް އެބަ ކުރައްވާކަން. މިކަން ތަމްރީނުކޮށް، އެކުދިންނަށް އެކަންކަން އުނގަންނާދިނުމަށްޓަކާ، އަތުލިޔުމުގެ މުބާރާތެއް އަޅުގަނޑުމެން ސަރުކާރު އޮފީސްތަކަށް އެބަ ހުޅުވާލަން. މިދިޔަ އަހަރުވެސް، އޭގެ ކުރީ އަހަރުވެސް. އަތުލިޔުމުގެ މުބާރާތަށް މިފަހަރު 500އަށްވުރެ ގިނަ ބައިވެރިން ބައިވެރިވެފަ އެބައޮތް. އެހެންވީމަ، ދިވެހި ތާނަ އަކުރަށްވެސް ލޯބި އެބަ އުފެދޭ. ދެން އެ ދެމެހެއްޓޭނެ ގޮތްތަކާ އެކަންކަމާ މެދުގަ އަޅުންމެން އިތުރަށް ސަމާލުކަން ދޭން ޖެހޭނެ. ޝައްކެއް ނެތް، މިގޮތަށް ކުރިއަރާގެން ދާއިރު ވަކިވަކި ޖަޒީރާތަކަކަށް ހުރި މި ރަށްތަކަށް ވާހަކަ ދެއްކުންތެރިކަމުގެ ފަންނު ކޮންމެ ރަށަކަށް ހަމަހަމަކަމާއެކުގަ ފޯރުކޮށްދިނުމަކީ، މި ފަންނުގެ ފަންނުވެރިން މަދު ނިސްބަތަށް ބަލާއިރު އެހާ ފަސޭހަ ކަމެއް ނޫން. އެހެން ނަމަވެސް، މިކަމަށް ލޯބި ކުރައްވާ، މިކަމަށް މި ހަށިގަނޑުގަ ލެޔާ ފުރާނައިން ޤުރުބާންވާން ތައްޔާރަށް ތިބި ކުދިންކޮޅެއް އެބައުޅޭ، ޒުވާނުންކޮޅެއް އެބައުޅޭ. ހިލޭ ސާބަހަށް ރަށްރަށަށް ގޮސް، އެ ރަށްރަށުގަ ވާހަކަ ދެއްކުންތެރިކަން ފަރިތަކޮށްދޭ އެބަ. ސްކޫލްތަކަށް އެބަ ފަރިތަކޮށްދޭ. ބައެއް ރަށްރަށުގެ ސްކޫލްތަކުން އެ ފަރާތްތަކަށް އެ އޮންނަ ޑިމާންޑް ނުވަތަ ބޭނުންވާ މިންވަރު ފުޅާވެގެން ދާކަން އަޅުގަނޑަށް ފާހަގަ ކުރެވޭ. އެކަޑަމީއަށްވެސް އެ ހުށައެޅުންތައް އެބަ އާދޭ. އެހެންމަ އަޅުގަނޑުމެންނަށް އަސްލު ހަޤީޤަތުގަ ރާއްޖޭގަ މިއޮތް 190 ވަރަކަށް ރަށަށް އަޅުގަނޑުމެން ކިހިނެއްތޯ 190 ވާހަކަ ދެއްކުންތެރިން ފޮނުވާނީ؟ އެކަމެއް ނުކުރެވޭނެ. އެހެން ނަމަވެސް، މިއިން އަޅުގަނޑަށް ލިބޭ އުފަލަކީ، ބަހަށް އޮތް ލޯތްބާ، ވާހަކަ ދެއްކުންތެރިކަމަށް އޮތް ޤަދަރާ، އެޔަށް ބައެއްގެ ހިތުގަ އޮތް ޝައުޤު. އެހެންމަ އެކަމަށްޓަކާ ދިވެހި ބަހުގެ އެކަޑަމީ މިވަގުތު ހިންގަން ހަވާލުވެ ހުރި އިސް ވެރިއެއްގެ ހައިސިއްޔަތުންނާ ބަހަށް ލޯބި ކުރައްވާ ތިޔަ ހުރިހާ ބޭފުޅުންގެ ނަންފުޅުގަ އެކަމަށް މަސައްކަތް ކޮށްދެއްވާ ހުރިހާ ފަރާތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ދެން އޮތީ ދަރިވަރުން ފަރިތަކޮށްދެއްވާ ޓީޗަރުންގެ ވާހަކަ. އެއީ ބުރަ، ހަމަ ބުރަ މަސްއޫލިއްޔަތެއް. ވަރަށް ދަތި ހާލުގަ ވަރަށް އުނދަގުލުން އެ ބޭބޭފުޅުން އެކަންކަން އެ ކޮށްދެއްވަނީ. ސްކޫލްގެ ތަފާތު އެކި އެކި އެކްޓިވިޓީތަކުގެ ދޭތެރެއިން ވަގުތު ހޯއްދަވާގެން އެކުދިން ގޮވާގެން މިފަދަ ދިގު މުބާރާތެއް އެ ނިންމާލަނީ. އަދި ހަމަ އެއާއެކުގަ މި މުބާރާތަށް ވެސް ރާއްޖޭގެ ކާރިދޫ ކަނޑު ހުރަސްކޮށްފަ، ހުވަދޫ ކަނޑު ހުރަސްކޮށްފަ ދަރިވަރުން އައިސް އެބަ ތިބި. މީ އުފާވެރިކަމުގެ އަލާމާތްތައް. ބޮޑު ޚަރަދު. އެހެން ނަމަވެސް، މިވަގުތު މިކަން ކުރެވެން އޮތް ގޮތް މީ. އެހެންމަ މިނޫން ބަދަލުތަކެއް މިއަށް ގެނެވޭތޯ ކަމާ ބެހޭ ފަރާތްތަކާ އަޅުން މަޝްވަރާ ކުރަމުން އެބަދަން. އެކަން ވަޒީރަށް ވެސް އެނގިވަޑާންނަވާނެ. އަދި އަޅުންމެންގެ ދާއިރާގެ ބައެއް ބޭފުޅުންނަށް ވެސް އެކަން އެނގިވަޑާންނަވާނެ. މި ނޫން ގޮތަކަށް މި މުބާރާތް އަތޮޅު ތެރޭގަ ފުޅާ ކުރެވޭނީ ކޮން ގޮތަކަށްތޯ؟ އެއީ އަތޮޅުން ވަޑާންނަވާ ބޭފުޅުންނަށް ފަސޭހަ ގޮތެއް ރާވާދިނުމަށްޓަކާ. ކޮންމެއަކަސް މީ ތިބޭފުޅުންނާ އަޅުން މުޚާޠަބްކޮށް ދަންނަވާލަން އޮތް ވާހަކަ. އަޅުގަނޑެއް ނޫން ޝުކުރު ދަންނަވަން އޮތީއޭ. އަޅުނަށް އެނގޭ އެކަން އެޖެންޑާގަ. އެކަން ބައެއް ފަހަރަށް އަމިއްލައަށް އަމިއްލަ ވާހަކަ ޝުކުރުގެ ގޮތުގަ ގެނައުމަކީ ދަތިކަމަކަށް ވާނެ. އަޅުނަށް އެނގޭ އެކަން. އެހެންވީމަ އެކަޑަމީން ޝުކުރެއް ދަންނަވާއިރު އެކަޑަމީގެ މުވައްޒަފުން އަމިއްލައަށް ޝުކުރު ދެންނެވުމަކީ އުނދަގޫ ކަމަކަށް ވެދާނެތީ އަޅުން ޝަހުމާޔަށް ކުޑަތަންކޮޅެއް ފަސޭހަކޮށްލަދޭނަން. އާދެ، ދިވެހިބަހުގެ އެކަޑަމީގެ 22ކަށް 25ކަށް މުވައްޒަފުން ރެޔާ ދުވާލު ވަރަށް ބުރަކޮށް މަސައްކަތްކޮށްގެން އަޅުންމެންނަށް މި ފަންނުގަ އެހީތެރިވެ ދެއްވި އެކި އެކި ބޭފުޅުންނާ އެކުގަ މި މުބާރާތް އިންތިޒާމް ކުރެވެމުން މިދަނީ ދަތި އުނދަގޫތަކާ އެކުގަ. އެހެން ނަމަވެސް، އިރާދަކުރެއްވިއްޔާ، މި މަސައްކަތުގަ އަޅުގަނޑުމެންގެ މުވައްޒަފުން ދެއްކެވީ ނަމޫނާ ހިތްވަރެއް. ޚާއްޞަކޮށް ނާއިބް ރައީސާ އަދި އޮފީހުގެ ޑީޖީއާ ދެން އެ ސެކްޝަންތަކުގެ ވެރިންނަށް ތިއްބެވި ބޭބޭފުޅުން. އެހެންވީމަ، އެ ފަރާތްތަކަށް ދިވެހިބަހުގެ އެކަޑަމީގެ ނަމުގަ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ވަރަށް ލޯތްބާއެކު، އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުންގެ ވާހަކަކޮޅު ނިންމާލާނީ ކާމިޔާބު މުބާރާތަކަށް އެދެމުން. އަޅުން އެދެނީ ކޮންމެ ދަރިވަރަކަށް ވެސް އެއްވަނަ ލިބުން. އެކަމެއް ވެސް ނުވާނެ. އެހެން ނަމަވެސް، ހަމަ މި މުބާރާތުގަ ވާހަކަ ދައްކާ ކޮންމެ ދަރިވަރަކީ އެއްވަނައެއް ކަމުގަ އަޅުގަނޑު ގަބޫލުކުރާ ވާހަކަ ދަންނަވަމުން، ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަދިވެސް އަޅުންމެންގެ ދައުވަތު ޤަބޫލު ކުރައްވާ މި ބޭބޭފުޅުން ވަޑައިގެންނެވީތީވެ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.